అందరికీ నమస్కారం. మా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మమ్మ అలకాలం నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. ఓం వినాయకాయ నమః. ఓం త్రినాథ త్రిమాతృగో పరదేవతా శక్తి స్వరూపాయ నమః. మాతాపితృభ్యో నమః. ఈరోజు మన బంగారు తల్లి పురుహూతికా స్వరూపమైనటువంటి రాజరాజేశ్వరి సమేత శ్రీ ఉమా కుక్కుటేశ్వరి దేవి మా ఇలవేల్పు, మనలను అందరినీ దీవించే మన అందరి ఇలవేల్పు అయినటువంటి బంగారు తల్లి శ్రీ మహాలక్ష్మిగా అలంకరింపబడి శ్రీనిలయ స్థిరస్థిత నివాసినిగా పీఠముపై కూర్చొని మనలను అందరినీ కూడా ఆశీర్వదిస్తూ ఉన్నది అని చెప్పుచున్నాము. అయితే ఈ బంగారు తల్లి సర్వసంపన్నురాలు. అయితే శ్రీ మహాలక్ష్మీదేవి మనందరికీ కూడా ఆరాధ్య దేవత కదా. ఈ అమ్మవారికి ఎన్నో అపురూపమైనటువంటి అలంకారములు, నామములు ఎన్నో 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 ఉన్నాయి. అమ్మవారి స్వరూపములు కూడా ఎన్నో ఉన్నాయి. అయితే మనము అష్టలక్ష్మీ స్వరూపిణిగా అమ్మవారిని కొలుస్తూ ఉంటాము, సేవిస్తూ ఉంటాము. అయితే అష్టలక్ష్మీ స్వరూపంలో మనము ఇప్పటి వరకు కూడా 3 స్వరూపముల గురించి చెప్పేసుకున్నాము. అయితే ఈరోజు అమ్మవారు అష్టలక్ష్మీ స్వరూపిణిగా 4వ అలంకార రూపిణిగా అనగా శ్రీ గజలక్ష్మీదేవిగా అమ్మవారు విరాజిల్లుతూ ఉన్నది. ద్వాపర యుగములో ఈ గజలక్ష్మీదేవియే కాళిందీదేవి అని చెప్పబడుతోంది. అయితే ఈ గజలక్ష్మీదేవి చతుర్భుజ సంపన్నురాలు అనగా ఈ తల్లికి 4 హస్తములు కలవు. అయితే 2 చేతులలో అభయముద్ర, వరముద్ర ఉంటాయి. మరి మరో 2 చేతులలో కూడా తామర పువ్వులను ధరించినదై అమ్మవారు అనగా ఈ చేయిలోను అంటే కుడివైపు హస్తము, ఎడమవైపు హస్తము కూడా తామర పువ్వులను పట్టుకొని ఆ బంగారు తల్లి అనగా ఈ బంగారు తల్లి గజలక్ష్మీదేవి మనలను అందరినీ కూడా తామర కొనలలో పద్మముపై ఆసీనురాలై ఏనుగుల చేత అభిషేకింపబడుతూ ఉన్న తల్లి మనందరికీ దర్శనము ఇస్తోంది. అయితే ఈ తల్లిని సేవించిన ఇల్లు అష్టైశ్వర్యములతో తొలతూగుతూ ఉంటుంది అని చెప్పడం జరుగుతుంది. ఆ ఇల్లు ఐశ్వర్య నిలయంగా రూపుదిద్దుకొని ఉంటుంది. అందుకని ఈ గజలక్ష్మీదేవిని అందరూ కూడా చక్కగా స్మరిస్తూ, పూజిస్తూ, సేవిస్తూ ఉంటారు. అయితే ఈ బంగారు తల్లి గజలక్ష్మి స్తోత్రం కూడా మన అందరికీ కూడా తెలుసున్నదే కదా. అది మనము ఒక్కసారి ఇప్పుడు చదువుకుందాం. జయ జయ దుర్గతి నాశిని కామిని సర్వఫల ప్రద సహస్రమయే రథ గజ తురగ పదాది సమావృత పరిజన మండిత లోకనుతే హరిహర బ్రహ్మసు పూజిత సేవిత తాపనివారిణి పాదయుతే జయ జయ హే మధుసూదన కామిని శ్రీ గజలక్ష్మి పాలయ మాం శ్రీ గజలక్ష్మి పాలయ మాం. ఈ బంగారు తల్లి గజలక్ష్మి ఈ శ్లోకముతో అందరి చేత స్తుతింపబడుతూ ఉంటుంది. అయితే ఈ శ్లోకమునకు అర్థం కూడా చెప్పుకుందాం. దుర్గతిని నాశనం చేసేదానివి, కోరిన కోర్కెలు తీర్చేదానివి, సమస్త ఫలితములు ఇచ్చేదానివి, శాస్త్రములందు మనస్సు గల దానివి, నీ చుట్టూ కూడా రథములు, ఏనుగులు, పదాతులు, గుర్రములు అనేటువంటి చతురంగ బలములు ఉన్న సంపన్నురాలవు తల్లి. అంటే చతురంగ బలాలు కలదానివి, నలుదిక్కులా కూడా పరివారము గలదానివి తల్లి. అంటే అమ్మవారి చుట్టూ కూడా ఎన్నో పరివారములు ఉంటాయి 4 దిక్కులా కూడాను. లోకంలో అందరిచే కీర్తింపబడేదానివి తల్లి. హరిహర బ్రహ్మాదులచే, ఇంద్రునిచే
పడుతూ ఉండేదానివి తల్లి. స్వర్ణ స్వరూపిణి ఓ మధుసూదన కామిని, తాపత్రయములన్నీ నివారించే తల్లి, ఓ మధుసూదని ఇల్లాలివి, ఓ తల్లి గజలక్ష్మి నన్ను పాలించుము, నన్ను రక్షించుము అని ఈ పదమునకు, ఈ శ్లోకమునకు అర్థము. అయితే ఈ తల్లియే, ఈ గజలక్ష్మీ మాతయే స్వర్గలక్ష్మిగా 7 లోకాలు తరింపజేస్తూ ఉంటుంది. అలాగే 14 లోకములకు 33 కోట్ల దేవయోనులకు కూడా సర్వాధికారిణిగా, ఇంద్రుని యొక్క సర్వ సౌభాగ్య సంపదలకు మూలస్వరూపిణిగా కూడా ఈ బంగారు తల్లి కీర్తింపబడుతూ ఉంటుంది. అనగా తలచినంతనే సర్వ సుఖములు, సర్వ భోగభాగ్యములు కూడా అనుగ్రహించే తల్లిగా, సర్వశక్తి సంపన్నురాలుగా, చతుర్థాంశ రూపిణి అయినటువంటి ఈ శ్రీ మహాలక్ష్మియే గజలక్ష్మీదేవి అని చెప్పబడుతోంది. అలాగే అమ్మవారు వినీలాంబరధారిణి, వినీల ఆభరణములు, పుష్పమాలలు కూడా ధరించిన బంగారు తల్లి. ఈ బంగారు తల్లియే నీలి కమలపు గద్దెపై దివ్య మకుట రత్న ఆభరణధారి అయి ఉభయ పార్శ్వముల, అంటే కుడివైపు ఎడమవైపు అనగా 2 వైపులా కూడా 2 ఐరావతములు, డింభకాలు అంటారు. అంటే వాటినే ఐరావత డింభకములు, అంటే 2 గజములు, అంటే ఏనుగులు అమృత కలశముతో అభిషేకిస్తూ ఇటు అటు కూడా ఉండి, అంటే ఎడమవైపు కుడివైపు కూడా ఉండి ఈ అమ్మవారికి అభిషేకిస్తూ ఉండగా దేవతాగణాలన్నీ అందరూ, అంటే దేవతాగణములందరూ కూడా ఈ తల్లి పాదములపై తమ తమ కిరీటములు, అంటే ఈ తల్లి పాదములపై తమ తమ పాదములను వాల్చి అనగా ఈ తల్లి పాదములపై తమ తమ కిరీటములను, అంటే తమ యొక్క శిరస్సును, తల్లి పాదములపై తమ యొక్క శిరస్సును అమ్మవారి పాదములపై వాల్చుతారు. అంటే తమ తమ కిరీటములు ఒక భిక్షాపాత్రలుగా భావించుకొని మార్చుకొని ఈ దేవీదేవి యొక్క బంగారు తల్లి పాదములపై ఆ కిరీటాదులతో ఉన్నటువంటి వారి యొక్క ముఖమును, అనగా వారి యొక్క కిరీట ధారణలో ఉన్నటువంటి వారి యొక్క శిరస్సు అమ్మవారి పాదములపై వాళ్ళు మ్రోకరిల్లుతారనమాట. అప్పుడు ఆ మోకరిల్లడంలో అర్థం ఏంటి? దేహి దేహి అని చెప్పి అమ్మవారిని యాచకత్వం అంటే అడుగుతూ ఉన్నాడు. అమ్మ తల్లి మమ్మల్ని దీవించమ్మా అని. అంటే అక్కడ యాచకత్వం అంటే ఏంటంటే అమ్మా మమ్మల్ని దీవించమ్మా తల్లి అని చెప్పి వారి యొక్క శిరస్సులు అమ్మవారి పాదములపై, స్వర్ణ పాదములపై మ్రోకరిల్లింపచేసుకొని ఆ పుత్రవతిని ప్రార్థిస్తూ ఉంటారు అని చెప్పడమే ఈ విధం. అయితే ఈ అమ్మవారిని తోచిన విధముగానే వర్ణిస్తూ ఉంటారు. అయితే ఈ తల్లిని తోచిన విధముగా వర్ణించడం అంటే ఏమిటి అనుకుంటున్నారా? ఈ తల్లిని తోచిన విధముగా వర్ణించడము అంటే ఈమె యక్షరూపిణి. ఈమెను ఎవ్వరూ కూడా ఏ విధంగా వర్ణించినా కూడా తక్కువే. అంటే ఈమె యథార్థ అంశని చెప్పడం జరుగుతోందనమాట. అందుకే దేవదానవులకు యుద్ధం జరిగినప్పుడు విజేతలైనటువంటి దేవతలు ధనగర్వంతో, మదగర్వంతో అమ్మవారిని విస్మరించి వేడుకలు చేసుకోవడం మొదలుపెట్టినప్పుడు ఈ తల్లి దేవతల గర్వభంగం చేసి, అంటే దేవతలకి గర్వాన్ని అణచివేసింది ఈ తల్లి అనమాట. తద్వారా శ్రీ మహావిష్ణువు ఆజ్ఞతో క్షీరసాగరమునందు మళ్ళీ మరల క్షీరసాగర మదనంలో అమ్మవారు ఆ క్షీరసాగర మదనగా గావింపబడినప్పుడు ఆ పాలకడలిలో నుండి పాలకడలి రాయిని గర్భము నుండి, ఇక్కడ చూడండి ఎంత మంచి అర్థమో, పాలకడలి రాయుని గర్భము నుండి, అంటే ఆ మహాసముద్రునికి కూతురుగాను అని చెప్పుకోవడం అనమాట. మహాపద్మాసనే ఇంద్రుడు పోగొట్టుకున్న సంపదలన్నీ కూడా అప్పుడు సముద్రంలోకి వెళ్ళిపోయాయి కదా. ఇంద్రుడు గర్వం వల్ల సమస్త సంపదలో కూడా, అంటే అమ్మవారి యొక్క కోపానికి అతను గురి అయినప్పుడు అతని సంపదలన్నీ కూడా సముద్రంలో కలిసిపోయాయి. అప్పుడు ఈ బంగారు తల్లియే క్షీరసాగర
అని మదించినప్పుడు ఈ బంగారు తల్లి మరలా ఉద్భవించడం జరిగింది. అంటే ఇంద్రుడు పోగొట్టుకున్నటువంటి సంపదలన్నీ కూడా వెలికి తెచ్చి, అలాగే ఐరావతములు, ఆ ఐరావతములు కూడా ఎలా వచ్చాయి అప్పుడు ద్వంద్వ రూపం అంటే 2 రూపాల్లో వచ్చాయి. అప్పుడు ఆ తల్లిని సేవిస్తూ ఉండగా ఆవిర్భవించింది. అంటే ఏనుగులు 2 అమ్మవారిని సేవిస్తూ ఉన్నప్పుడు ఆ రూపంలో, అంటే ఏనుగులు సేవిస్తూ అభిషేకంతో బంగారు తల్లిని సేవిస్తూ ఉన్నప్పుడు ఆ 2 ఏనుగులతోనూ అమ్మవారు ఆ సముద్రంలో నుంచి బయటికి ఉద్భవించింది. తరువాత ఆ 2 ఐరావతములు కూడా తల్లిని సేవిస్తూ ఆవిర్భవించాయన్నమాట. అదే విధముగా అమ్మవారితో ఆవిర్భవించినటువంటి ఆ 2 ఐరావతములు కలిపి ఒక ఐరావతంగా చేసి అమ్మవారు 4 దంతములు గల ఒక్క ఐరావతాన్ని మాత్రం 4 దంతములు గల ఐరావతముగా మార్చి ఇంద్రునికి బహూకరించింది ఈ బంగారు తల్లి అనమాట. అయితే అమ్మవారి దగ్గర మాత్రం ఆ బంగారు తల్లి మహిమాన్వితురాలు కదా ఈ గజలక్ష్మీదేవి. 2 ఐరావతములు కూడా అమ్మవారిని అభిషేకిస్తూ చక్కగా నిత్యము అభిషేకం చేస్తూ ఉంటాయి అన్నమాట. అంటే ఇంద్రుడి దగ్గర ఒక ఐరావతం ఉంటుంది, కానీ ఆ అమ్మవారి దగ్గర మాత్రం 2 ఐరావతములు కుడివైపు ఎడమవైపు 2 ఐరావతములు కూడా అమ్మవారిని అభిషేకంతో చక్కగా కొలుస్తూ ఉంటాయి అని చెప్పడం జరిగిందనమాట. మరి తల్లి పునః మళ్ళీ వచ్చింది కదా ఆ అమ్మవారు క్షీర సముద్రంలోంచి పునః ప్రావిర్భవించింది కదా అమ్మవారు. అందుకని పునః మళ్ళీ విష్ణుమూర్తి అయినటువంటి ఆ పురుషోత్తముని వరించి ఆ విష్ణుమూర్తి ఇల్లాలుగా ఈ బంగారు తల్లి ఆ విష్ణుపత్ని అయిందనమాట. అయితే ఈమె స్వర్ణ సంపన్న అని కూడా, స్వర్గ సంపన్న స్వర్ణ సంపన్న అని కూడా ఈ గజలక్ష్మి మాతను సేవిస్తూ ఉంటారు అందరూ. అయితే ఈ గజలక్ష్మీదేవియే క్షీరసాగర పుత్రికగా అభివర్ణించబడింది, ఆవిర్భవించబడింది అని చెప్పుకోవడం. అయితే ఈ తల్లి ఐశ్వర్యమూర్తి, గృహ భవన సంపదలను కూడా ప్రసాదించే బంగారు తల్లియే ఈ గజలక్ష్మీదేవి అని చెప్పుకోవాలి. అందుకే ఐశ్వర్యవంతమైనటువంటి లంకానగరంలోని భవనాలన్నీ కూడా గజలక్ష్మీదేవి యొక్క శిల్పములతో చిత్రీకరింపబడ్డాయని పూర్వం నుంచి మనము వింటూనే ఉన్నాము కదా. అందుకని ఈ గజలక్ష్మీదేవిని ఎల్లవేళలా కూడా అందరూ ఆరాధిస్తూ చక్కగా కీర్తిస్తూ పూజిస్తూ ఈ శ్రీ మహాలక్ష్మి అయినటువంటి ఈ గజలక్ష్మీదేవిని సేవించినచో సకల సౌభాగ్య సంపన్నత కలిగి ప్రతి కుటుంబము కూడా ఆనందముగా ఉంటుంది. ఈ గజలక్ష్మీదేవిని పూజించడం వలన ఈ తల్లి కృపకు పాత్రులము కాగలుగుతాము అని చెప్పడము జరుగుతోందనమాట. మరి ఈ తల్లికి గల ఒక ఐశ్వర్య మహామంత్రాన్ని చెప్పేసుకుందాం. ఓం శ్రీం హ్రీం క్లీం, ఓం శ్రీం హ్రీం క్లీం పద్మాసన చతుర్భుజ రూపిణి, క్షీర సముద్ర గర్భరూపిణి, ఐశ్వర్య రూపిణి, స్వర్గలక్ష్మి, గజలక్ష్మి నమోస్తుతే. మళ్ళీ ఇంకోసారి చెప్పుకుందాం. ఓం శ్రీం హ్రీం క్లీం పద్మాసన చతుర్భుజ రూపిణి, క్షీర సముద్ర గర్భరూపిణి, ఐశ్వర్య రూపిణి, స్వర్గలక్ష్మి, గజలక్ష్మి నమోస్తుతే. మరి మూలమంత్రం కూడా ఉంటుంది కదా. ఓం మధుసూదన కామిన్యై నమః అనేది ఈ గజలక్ష్మీదేవి యొక్క మూలమంత్రము అని చెప్పబడుతోందనమాట. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః, ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః, ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. నమస్తే లోకజనని నమస్తే విష్ణువల్లభే పాహి మాం భక్తవరదే, ఓం శ్రీ గజలక్ష్మీ నమోస్తుతే. ఓం నమః శివాయ నమః శివాయ నమః శివాయ నమః శివాయ నమః శివాయ శివాయ నమః.